బాబు కొంచెం అన్నం పెట్టమంటావా? వద్దు. కొంచెం మజ్జిగ వేసి అన్నం తిను బాబు. వద్దయ్యా బాబు. బిడ్డ మజ్జిగ అంటే ఫీల్ అయినట్టున్నాడు. పోనీ పెరిగేసి తిను బాబు, పెడతాను. ఏమొద్దు. ఆ. ఇలా రా, కొంచెం అన్నం పెట్టు, మజ్జిగ వేసుకోవాలి. ఏరా బాబు అన్నం తినరా అన్నాను, నాయన అన్నం పెట్టనా అన్నాను, బిడ్డ అన్నం పెట్టనా అన్నాను. ఒక అక్షరం మార్చి అడిగినరా నేను నిన్ను? అడిగినప్పుడు ఏమో వద్దంటావా, వెళ్ళిపోతుంటే కేకేసి పెట్టమంటావా? నువ్వు అనుకున్నట్టుగా సప్లైర్ని కాదురా నేను, పిఠాపురం పహిల్వాన్ని. కన్నుల్లో పెట్టి పిండి జ్యూస్ తీసేస్తాను అదవా నిన్ను. పెళ్ళి ఏంటి గొడవ? ఈ దొంగ నా కుక్కను 100 సార్లు అడిగాను అన్నం పెట్టనా అని. అడిగినప్పుడేమో వద్దంటాడు, వెళ్ళిపోతుంటే కేకేసి పెట్టమంటాడు. అన్నం పెట్టనా? ఆ పక్కడు ఆకులో నుంచి తీసి పెట్టుకోరా. తాగుబోటు అదో లేకపోయారు, ఆటాడుకుంటారా నాతో ఇల్లు? ఏంటా పెట్టదు, నువ్వు పెట్టుకో. ఎలా ఎలా నాకలేదు సార్, కొంచెం అన్నం వడ్డించమంటారా? నాకే అన్నం వద్దయ్యా. వద్దంటా నువ్వెవడో రా. అడిగినప్పుడేమో వద్దంటావా, వెళ్ళిపోతుంటే కేకేసి పెట్టమంటావా? తిను, మొత్తం అన్నం తినే చంపేస్తాను.